కాటరాక్ట్ క్లాసిక్ రెటినాలకు వరల్డ్ క్లాస్ ట్రీట్మెంట్ ఇప్పుడు మన బీరంగూడలో అమెరికన్ లేజర్ ఐ హాస్పిటల్స్. దగ్గుమందు విషంగా ఎందుకు మారింది? రోగం తగ్గించాల్సిన మందు ప్రాణం ఎందుకు తీసింది? పండగ హడావిలో పడిపోయి మనం ఈ సీరియస్ అంశాన్ని వదిలేశాం. కానీ సమస్య మన ఇంటి దాకా వస్తే, మన పిల్లలు కూడా ఇటువంటి బాధితుల్లో ఉంటే, మధ్యప్రదేశ్ రాజస్థాన్లో ఇప్పటి వరకు 11 మంది ప్రాణాలు తీసిన 2 దగ్గుమందులు, అదే కాఫ్ సిరఫ్లు ఎందుకు విషంగా మారాయి? హడావుడిగా కేంద్ర ప్రభుత్వం అన్ని రాష్ట్రాలకి ఒక నోటీస్ పంపించింది. వెంటనే మీ రాష్ట్రాల్లో 2 సంవత్సరాల లోపున్న పసిపిల్లలకి ఎవరైనా వైద్యులు దగ్గుమందు రాస్తే, అంటే కాఫ్ సిరప్ రాస్తే వెంటనే దాన్ని ఆపేయండి, మీ పిల్లలకు వాడొద్దని. ఎందుకు కేంద్రం ఇంత వేగంగా అంత పెద్ద నిర్ణయం తీసుకోవాల్సి వచ్చింది? మన తెలంగాణ కావచ్చు, ఆంధ్రప్రదేశ్ కావచ్చు, మధ్యప్రదేశ్ కావచ్చు, మహారాష్ట్ర కావచ్చు, రాజస్థాన్ కావచ్చు, తమిళనాడు కావచ్చు, పుదుచ్చేరి కావచ్చు, కేరళ కావచ్చు, కర్ణాటక కావచ్చు, ఉత్తరప్రదేశ్ కావచ్చు, బీహార్ కావచ్చు. ఎందుకు దగ్గుమందు విషంగా మారింది? ఈ ప్రశ్నకి సమాధానం వెతకాల్సిన అవసరం ఉంది. పసిపిల్లలు అమ్మ కడుపులోంచి పుట్టి కేవలం 2 సంవత్సరాలు కూడా నిండలేదు. 4 ఏళ్ల లోపు పిల్లలు మరికొందరు ఎప్పుడైతే ఈ దగ్గుమందును పట్టించారో, సాధారణంగా ఈ సీజన్లో పిల్లలకి జ్వరాలు వస్తాయి, దగ్గు వస్తుంది, జలుబు వస్తుంది. వాటికి డాక్టర్ దగ్గరికి వెళ్ళగానే దానికి మెడిసిన్ రాస్తాడు, ఒక కాఫ్ సిరప్ రాస్తాడు. ఆ కాఫ్ సిరప్ పిల్లలకి వేయగానే ఎలా చనిపోయారంటే ఒకసారి గుర్తు చేస్తాను నేను. మధ్యప్రదేశ్, రాజస్థాన్లో పిల్లలు ఎలా చనిపోయారంటే, దగ్గు రావడంతో, జ్వరం రావడంతో తల్లిదండ్రులు భయపడిపోతారు. సాధారణంగా పరిగెత్తుకుంటూ డాక్టర్ దగ్గరికి వెళ్ళారు. డాక్టర్ దగ్గరికి వెళ్ళిన తర్వాత ఒక 4 ఏళ్ల బాలుడి కథ అని చెప్తున్నది. డాక్టర్ దగ్గరికి వెళ్ళిన తర్వాత డాక్టర్ అక్కడ కోల్డ్ రీఫ్, మీరు చూడొచ్చు, కోల్డ్ రీఫ్ అనే ఒక కాఫ్ సిరప్ని రాశాడు. ఆ కోల్డ్ రీఫ్స్ని తీసుకెళ్ళి అమ్మ రెగ్యులర్గానే దానిపైన సూచించినట్టుగానే, ఇదే మీరు చూస్తున్న కోల్డ్ రీఫ్, దీనిపైన సూచించినట్టుగానే రోజు మార్నింగ్ ఒక మూత, సాయంత్రం ఒక మూత ఆ బాబుకి దగ్గుమందు పట్టించింది. ఎప్పుడైతే ఈ కోల్డ్ రీఫ్ దగ్గుమందుని పట్టించారో, ఆ కోల్డ్ రీఫ్ దగ్గుమందు తాగిన వెంటనే జ్వరం తగ్గింది, దగ్గు కూడా ఆగిపోయింది. కానీ 2 రోజుల తర్వాత మళ్ళీ జ్వరం విపరీతంగా వచ్చింది ఆ బాబుకి. ఇది ఒక్క బాబు కథ కాదు, 11 మంది కేస్ హిస్టరీ, చనిపోయిన 11 మందిని పోస్ట్ మార్టం చేసిన తర్వాత బయటపడిన విషయాలు ఇవి. ఈ విషయాల్ని ప్రతి తల్లిదండ్రి చూసి తీరాలి, తెలుసుకొని తీరాలి. ఈ కోల్డ్ రీఫ్ దగ్గుమందుని తాగించిన తర్వాత 10 రోజుల్లో మళ్ళీ జ్వరం వచ్చింది. నేరుగా ఆసుపత్రికి తీసుకెళ్లారు. డాక్టర్కి కూడా జ్వరానికి అంచనా దొరకలేదు. ఆసుపత్రికి వెళ్ళిన 2 రోజులకే బాబుకి యూరిన్, మూత్రం పాస్ చేయడం ఆగిపోయింది. కట్ చేసే 2 రోజుల్లో బాబు చనిపోయాడు. కోల్డ్ రీఫ్ అనే ఒక దగ్గుమందు తాగటం వల్లే ఇది జరిగిందని అతని పోస్ట్ మార్టం రిపోర్టు చూసిన తర్వాత కానీ ప్రభుత్వం మేల్కోలేదు. ఇది మధ్యప్రదేశ్లో జరిగిన సంఘటన. సేమ్ సీన్, 9 మంది పిల్లలకి మధ్యప్రదేశ్లో జరిగింది. ఆ తర్వాత రాజస్థాన్లో 3 పిల్లలకు జరిగింది. అందులో ఇంకో 2 ప్రాణాలతో, 5 మంది పిల్లలకు జరిగింది. అందులో 3 ప్రాణాలతో కొట్టుబిట్టాడుతున్నారు, 2 చనిపోయారు రాజస్థాన్లో. ఏంటంటే, ఈ కోల్డ్ రీఫ్లో పరిశ్రమలలో ద్రవణాలు గడ్డకట్టకుండా ఉపయోగించే ఒక భయంకరమైన కెమికల్ని కలిపారు. దాని పేరు డైథిలిన్ గ్లైకాల్. మీరు తెరపైన చూస్తున్నారు, సుమన్ టీవీ తెరపైన. ఈ డైథిలిన్ గ్లైకాలే ఇవాళ మధ్యప్రదేశ్, రాజస్థాన్లో ఈ దారుణాలకి కారణమని బయటపడింది. తమిళనాడులోని కాంచీపురంలో శ్రీసన్ ఫార్మా అనే కంపెనీ ఈ విషాన్ని తయారు చేస్తుంది. నేను దగ్గుమందు అని చెప్పను, దీని విషం అనే చెప్తాను. ఏదైతే కోల్డ్ రీఫ్ అనే ఈ కాఫ్ సిరప్ ఉందో, ఈ కాఫ్ సిరప్ని తమిళనాడులోని కాంచీపురంలో ఉన్న శ్రీసన్ ఫార్ములా అనే సంస్థ ఈ కోల్డ్ రీఫ్ దగ్గుమందుని తయారు చేస్తుంది. సేమ్ ఇలాంటి దరిద్రపు ఇంకొక మందు జైపూర్లో ఉన్న ఇంకొక కంపెనీ కూడా జైపూర్కి చెందిన కేసన్స్ ఫార్మా కంపెనీ తయారు చేస్తుంది. దాని పేరు వచ్చేసి నెక్స్ట్రో డిఎస్. ఇది రాజస్థాన్లో పసిపిల్లల ప్రాణాన్ని బలి తీసుకోవడానికి కారణమైంది. నిజానికి ఈ డైథిలిన్ గ్లైకాల్ అనేది
ఈ రెండు ఇప్పుడైతే పసిపిల్లల్ని బలి తీసుకున్న 11 మంది పసిపిల్లల్ని బలి తీసుకున్న ఈ 2 దగ్గుమందులలో కలిపిన ఒక భయంకరమైన పారిశ్రామిక రసాయనం. నిజానికి డైథిలిన్ గ్లైకాల్ 2 రకాలుగా ఉంటుంది. ఈ డైథిలిన్ గ్లైకాల్ని ఎందుకు వాడతారంటే ఏదైనా ద్రవణం గడ్డ కట్టకుండా ఉండేందుకు. లిక్విడ్ ఏదైనా ఉంటుంది కదా, నిజానికి కాఫ్ సిరప్లు వేగంగా గడ్డ కట్టే అవకాశం ఉంటుంది. అది బాటిల్లో గడ్డ కట్టుకుపోకుండా ఉండడం కోసం వాడతారు. ఈ ఏదైతే కోల్డ్ డ్రింక్లో చూస్తుందని 48.6% ఉంది డైథిలిన్ గ్లైకాల్. దీన్ని డీజీ అని షార్ట్ ఫామ్లో పిలుస్తారు. 48.6% ఉంది. నిజానికి ఇది 2 రకాలుగా ఉంటుంది. ఒకటేమో పరిశ్రమలలో ద్రవణాలు గడ్డ కట్టకుండా ఉండేందుకు లో క్వాలిటీ. రెండోది వచ్చేసి మందులలో వాడేందుకు ఫార్మాస్యూటికల్ గ్రేడ్. దీన్ని ఇండస్ట్రియల్ గ్రేడ్ అండ్ ఫార్మాస్యూటికల్ గ్రేడ్ అని 2 రకాలుగా తయారు చేస్తారు. కాకపోతే ఫిజికల్గా అంటే మన కంటికి కనిపించేందుకు 2 ఒకే విధంగా ఉంటాయి. ఒకటేమో ఫార్మాస్యూటికల్ గ్రేడ్, అట్లాగే ఫిజికల్ గ్రేడ్ 2 ఒకే విధంగా ఉంటాయి. కాబట్టి వీటిని ఫార్మాస్యూటికల్లో కూడా వాడటం మొదలుపెట్టారు ఈ దుర్మార్గపు ఫార్మా కంపెనీ యజమానులు. నేను హైదరాబాద్తో సహా మొత్తం దేశవ్యాప్తంగా ఉన్న ఫార్మా కంపెనీల యజమానులని, తయారీదారులని అడుగుతున్నా, మీరు విషాన్ని తయారు చేసి పసిపిల్లలకు పంపించడం పాపమవుతుందా లేదా? పసిపిల్లల ప్రాణాలు పోతాయనే విషయం మీకు తెలుసు కదా. మధ్యప్రదేశ్, రాజస్థాన్లో కావచ్చు, రేపు పొద్దున మన ఆంధ్రప్రదేశ్లో, మన తెలంగాణలో కూడా ఇటువంటి దుర్మార్గం జరిగే అవకాశం ఉంది కదా. ఇటువంటి దుర్మార్గం జరిగే అవకాశం ఉందా లేదా కామెంట్ చేయండి ఈ వీడియో కింద. ఈ డైథిలిన్ గ్లైకాల్ వల్ల ఫస్ట్ అది పూర్తి స్థాయి విషం అని తెలుస్తోంది. ఒకసారి మీరు గూగుల్లోకి వెళ్ళి రీసెర్చ్ చేయండి. పూర్తి స్థాయి విషం. ఒకవేళ ఈ డైథిలిన్ గ్లైకాల్ తాగితే ఇస్తే పిల్లలకి జీర్ణ వ్యవస్థ పూర్తి సర్వనాశనం అయిపోతుంది. ఇది పెద్దలకు నేను చెప్పేది. రెండోది వచ్చేసి ఇమ్మీడియట్గా 2 కిడ్నీలు ధ్వంసం అయిపోతాయి. 2 కిడ్నీలు ధ్వంసం అయిపోతాయి. ఇప్పుడు మధ్యప్రదేశ్, రాజస్థాన్లో చనిపోయిన 11 మంది పిల్లల పోస్ట్ మార్టం రిపోర్టులు పరిశీలిస్తే ప్రతి పిల్లవాడు కిడ్నీలు ధ్వంసమయ్యే, కిడ్నీలు పాడయ్యే చనిపోయాడు. ప్రతి పిల్లవాడు. ఇప్పుడు కేంద్రం దానిపైన రీసెర్చ్ స్టార్ట్ చేసింది. రాష్ట్ర ప్రభుత్వాలు ఏకంగా కమిటీలను వేశాయి. కేంద్ర ప్రభుత్వం ICMR నుంచి ఒక టీంను పంపించి మధ్యప్రదేశ్ అండ్ రాజస్థాన్లో ఒక విచారణ జరుపుతోంది. ఎవడు జరిపినా ఈ 2 బ్రాండ్లను ఇప్పటికైతే నిషేధించారు. కానీ తయారు చేసేటప్పుడే వీళ్ళకు తెలుసు. నేను ఇక్కడ అడుగుతున్న ప్రశ్న ఒకటే, తయారు చేసేటప్పుడే, ఈ మెడిసిన్ని తయారు చేసేటప్పుడే ఈ శ్రీసన్ అట్లాగే కేసన్స్ ఫార్మా కంపెనీలు, ఈ 2 ఫార్మా కంపెనీలకు చాలా స్పష్టంగా తెలుసు ఈ మందును తాగిస్తే పిల్లలకి, ఈ దగ్గు మందును తాగిస్తే పిల్లలకి ఖచ్చితంగా ప్రాణాపాయం ఉంటుందని, వాళ్ళ ప్రాణాలు పోతాయని. ఈ దుర్మార్గం ఇప్పుడే జరిగిందా మన భారతదేశంలో? ఇప్పుడే మనం గుర్తించామా? అయ్యో పొరపాటున మిస్ అయిందా? తెలియక జరిగిందా? తెలిసి కూడా చేస్తున్నారా? తెలియక జరిగిందని ఎవరైనా ఫార్మాస్యూటికల్ తయారీదారులు, ఇటువంటి కాఫ్ సిరప్లు తయారు చేసే మహానుభావులు విషాన్ని నింపి, అంటే ఫార్మాస్యూటికల్ గ్రేడ్ డీజీని వాడకుండా ఫార్మాస్యూటికల్ గ్రేడ్ డీజీని వాడకుండా కేవలం ఇండస్ట్రియల్ గ్రేడ్ డీజీని వాడిన మూర్ఖులు ఎవరైనా ఉంటే వాళ్ళు కళ్ళు తెరిపించడానికి కొన్ని విషయాలు చెప్తున్నాను నేను. వాళ్ళ కళ్ళు తెరిపించడానికి. ఎందుకంటే ప్రతి ఫార్మా కంపెనీ యజమానికి కనీసం 100 కోట్లకు పైగా ఆస్తులున్నాయి. వాళ్ళంతా హైదరాబాదులో పెద్ద పెద్ద విల్లాల్లో హాయిగా ఉన్నారు, బెంగళూరులో ఉన్నారు, చెన్నైలో ఉన్నారు, పెద్ద పెద్ద సిటీల్లో లగ్జరీ లైఫ్లో గడుపుతున్నారు. వాళ్ళు చేస్తున్నది ప్రజల ఆరోగ్యంతో చెలగాటం. రాజస్థాన్లో 11 మంది, రాజస్థాన్ మధ్యప్రదేశ్లో 11 మంది పిల్లలు ప్రాణాలు కోల్పోయారని తెలిస్తే నిజంగా గుండె ద్రవిస్తుంది. ఈ వీడియో చూస్తున్న తల్లిదండ్రులందరూ మీ బిడ్డలకు జరిగితే ఏం జరుగుతుందో ఆలోచించండి. చేతుల్లో ఆసుపత్రికి ఎత్తుకుపోయిన పసిబిడ్డ మన కళ్ళ ముందే కళ్ళు రెప్పార్చి ప్రాణాలు కోల్పోతే ఏం జరుగుతుందో ఒకసారి ఆలోచించండి. మేము విజువల్స్ చూపించలేకపోతున్నాం. ఆ విజువల్స్ చూస్తే మా కన్నీళ్ళు వస్తున్నాయి. యూట్యూబ్ దాన్ని అడ్డుకునే అవకాశం ఉంది కాబట్టి చూపించలేకపోతున్నాం. అల్లారు ముద్దుగా పెంచుకున్న బిడ్డ, అసలే పిల్లలు కలగడం చాలా కష్టంగా ఉందిరా నాయన ఈ జనరేషన్లో. మనం తింటున్న ఆహారం పొల్యూషన్ తోటి అటువంటి పిల్లవాడికి జ్వరం వస్తే వాడిని కాపాడుకోవడానికి ఇటువంటి దొంగ కంపెనీలు తయారు చేసే మెడిసిన్స్ను తాగిస్తే ఆ కాఫ్ సిరప్లు ఆ పిల్లల ప్రాణాన్ని బలి తీసుకుంటే ఎవడు భరించగలరు? ఇది ఇప్పుడే జరిగిన
ఇండియాలో జరగగానే ప్రభుత్వాలు అలర్ట్ అయ్యాయి, పర్వాలేదు. ఇండియాలో జరగగానే ప్రభుత్వాలు చాలా బాగా చర్యలు తీసుకున్నాయి. ఇమీడియట్లీ ఏకసభ్య కమిటీలు, ఐసీఎంఆర్ వీళ్ళందరినీ పంపించేసి విచారణ చేపడతారు. ఆ కంపెనీలపైన నిషేధం విధిస్తారు. ఆ కంపెనీ నిషేధం విధించిన కంపెనీ ఎక్కువ రోజులు ఉండదు బాబు, సరిగ్గా నెల రోజుల్లో మళ్ళీ తెలుసుకుంటుంది. కోర్టులు క్షమించేస్తాయి, మన చట్టాలు కళ్ళు పూసుకుంటాయి. ఓ పాట ఉంది కదా చిరంజీవిది, చట్టానికి కళ్ళు లేవు తమ్ముడు, న్యాయానికి ఇల్లు లేదు. ఇప్పుడు మన దేశంలో చట్టానికి కళ్ళు లేవు, న్యాయానికి ఇల్లు లేదు. ఈ దుర్మార్గపు కంపెనీలు మళ్ళీ వస్తాయి. రాజస్థాన్లో కోల్ రీఫ్ సృష్టించిన ఈ బీభత్సానికి 11 మంది ఇప్పుడు చనిపోతే 2022లో మన భారతదేశానికి సంబంధించిన కంపెనీ మైడెన్ ఫార్మాస్యూటికల్స్ కంపెనీ 2022లో గాంబియాకి కొంత ఇదే టైప్ ఆఫ్ కాఫ్ సిరప్ని పంపిణీ చేసింది, ఎగుమతి చేసింది. ఆ కాఫ్ సిరప్ని తాగి 70 మంది చనిపోయారు 2022లో. 70 మంది చనిపోయారు. నాకు ఇప్పటికి అందుబాటులో ఉన్న డేటా చెప్తున్నా. ఉజ్బెకిస్తాన్లో సేమ్ మారియన్ బయోటెక్ అనే కంపెనీ తయారు చేసిన కాఫ్ సిరప్ తాగి 68 మంది పిల్లలు చనిపోయారు. మన దేశంలో చనిపోలేదు కాబట్టి మనం లైట్ తీసుకున్నాం, కానీ ప్రపంచంలో ఎక్కడ చచ్చిపోయినా మన మందులే కారణమయ్యాయి. ఈ విషయాన్ని మర్చిపోతున్నాం. మన భారతదేశానికి సంబంధించిన ఫార్మాస్యూటికల్ కంపెనీలు తయారు చేసిన ఈ మందులే అన్యాయంగా పసిపిల్లల ప్రాణాన్ని బలి తీసుకున్నాయి. ఉజ్బెకిస్తాన్లో 2022లో 68 మందిని, గాంబియాలో 2022లో 70 మంది పిల్లల్ని బలి తీసుకున్నాయి. ఇవాళ మధ్యప్రదేశ్లో, రాజస్థాన్లో 11 మంది పిల్లల్ని బలి తీసుకున్నాయి. తమిళనాడులో కూడా ఇప్పుడు ఈ మందుని బ్యాన్ చేశారు. పుదుచ్చేరిలో సప్లై చేశారు. ఈ కోల్ రీఫ్ని కాంచీపురంలో తయారు చేస్తారు. రాజస్థాన్లో మరణాలకి కారణం ఈ కోల్ రీఫే, అట్లాగే మధ్యప్రదేశ్లో మరణాలకి కారణం ఈ కోల్ రీఫే. పుదుచ్చేరిలో కూడా ఇదే మందిని సరఫరా చేశారు. తమిళనాడులో చాలా ప్రాంతాలకు ఇదే మందిని సరఫరా చేశారు. మన తెలంగాణ ప్రభుత్వం, ఆంధ్రప్రదేశ్ ప్రభుత్వం ఇంకా ప్రకటించలేదు. ఈ కోల్ రీఫ్ని ఎవడైనా ఇక్కడ దిగుమతి చేసుకొని విక్రయిస్తే ఇక్కడ కూడా పసిపిల్లలకు అదే ప్రమాదం వచ్చే అవకాశం ఉంది. మరణాలు జరిగితే మాత్రం ఖచ్చితంగా ఈ వీడియో కింద కామెంట్ చేయండి. మీ కుటుంబాలు నష్టపోతే ఖచ్చితంగా వీటిపైన ఫైటింగ్ చేయాల్సిన అవసరం మనకుంది. ఫార్మాస్యూటికల్ కంపెనీల్లో ఉద్యోగం చేస్తే సరైన ఉద్యోగుల్ని పెట్టకుండా ఆ ఉద్యోగుల్ని బ్రాయిలర్ల దగ్గర మాడి మసి చేసే దుర్మార్గపు సంఘటనలు ఎన్నో చూస్తున్నాం. ఇప్పుడు వాళ్ళు తయారు చేసిన మందులలో నకిలీలు, పనికిరాని కెమికల్స్, ఇండస్ట్రియల్స్లో వాడే కెమికల్స్, పరిశ్రమల్లో వాడే కెమికల్స్ కలిపి అమాయకులైన పసిపిల్లని బలి తీసుకుంటున్నారు. కేంద్ర ప్రభుత్వం ఇవాళ ఒక నోటిఫికేషన్ జారీ చేసిన రాష్ట్రాలకి 2 సంవత్సరాల లోపు పసిపిల్లలకి ఎట్టి పరిస్థితుల్లో ఈ మందు వాడొద్దని. నిజమే, మంచిదే, వాడం. 4 సంవత్సరాల వరకు పిల్లలకి ఏ మందు వాడకపోయినా దగ్గు వస్తుంది, పోతుంది అంట. పత్రికల్లో వచ్చిన వార్తను చూస్తే నాకు బాధేసింది. సాధారణంగా పిల్లలకి కాఫ్ వస్తుంది, తగ్గిపోతుంది, తల్లిదండ్రులు భయపడాల్సిన అవసరం లేదు. సిచ్యువేషన్ అట్లుందా? వెదర్ అలా ఉందా? మనకి ఉన్న పొల్యూషన్కి పిల్లల్ని కాపాడగలమా? జలుబు, దగ్గొస్తే కాపాడగలమా? డాక్టర్ దగ్గరికి వెళ్తే ఇమీడియట్లీ ఏదో ఒక మెడిసిన్ వేయిస్తే కానీ మనసు నిమ్మతం ఉండదే. ఈ వీడియో ఖచ్చితంగా మీరు ప్రతి పసిపిల్లలు కలిగిన తల్లిదండ్రులకు షేర్ చేయండి. ఎందుకంటే వీటిపైన ఖచ్చితంగా నెగటివ్గా వీటిపైన మనం క్యాంపెయిన్ చేయాల్సిన అవసరం ఉంది. మన బిడ్డల ప్రాణాలని బలి తీసుకునే ఇటువంటి మెడిసిన్స్కి వ్యతిరేకంగా పోరాటం చేయాల్సిన అవసరం ఉంది. పసిబిడ్డల ప్రాణాలని బలి తీసుకునేందుకు తయారు చేస్తున్న శ్రేయస్ ఫార్మా ఏదైతే శ్రీసన్ ఫార్మా ఉంది కదా కోయంబత్తూర్లో, ఆ శ్రీసన్ ఫార్మా, అట్లాగే జైపూర్లో ఉన్న కేసన్స్ ఫార్మా, ఈ 2 కంపెనీలని వెంటనే మూసివేయాలని ఖచ్చితంగా మనం ఫైట్ చేయాల్సిన అవసరం ఉంది. ఫార్మా కంపెనీల ఆగడాలపైన కూడా ఫైట్ చేయాల్సిన అవసరం ఉంది. నా అభిప్రాయాన్ని మీరు విభేదించినా సమర్థించినా ఈ వీడియో కింద కామెంట్ చేయండి. మీ అభిప్రాయాన్ని యథేచ్ఛగా, ఇబ్బంది ఏమీ లేదు. మీ అభిప్రాయాలు సరిగ్గా ఉంటే, ఈ సమాజానికి ఉపయోగపడంగా ఉంటే నేను పోరాటం చేయడానికి సిద్ధంగా ఉన్నాను ఈ అంశం పైన. చూస్తూనే ఉండండి లైవ్ అప్డేట్స్ కోసం సుమన్ టీవీ డిజిటల్ లైవ్, అట్లాగే సుమన్ టీవీ లైవ్.